The national system. 어떤 브랜드의 용접기를 사용하고 있습니까? 또는 어떤 종류의 용접기를 구매해야 합니까? 알곤 용접기를 추천해주세요. 이런 질문들을 자주 받습니다. 저 또한 새로운 용접기를 찾고 있었습니다. 자, 안녕하세요. 이건 두께가 0.4mm인 스테인레스 철판입니다. 이런 얇은 스테인레스 철판을 용접하기 위해서는 낮은 전류로 용접을 해도 스타트가 잘 돼야 합니다. 그리고 조준한 타겟에 정확한 아크를 쏴야 합니다. 아크가 정확하지 않다면 제품에 스파크에 의한 상처가 생긴다든지 또는 구멍이 뚫립니다. 용접 설정은 크레이터 없음입니다. 스타트 버튼을 눌렀다 떼기를 반복하면서 용접했습니다. 전류는 30A를 사용했습니다. 이 용접 방법 이외에도 노즐을 좌우로 굴리면서 용접하는 방법도 있습니다. 컵이 걸어갈 때에도 용접이 잘 되는지 테스트를 해보겠습니다. 이건 용접 설정입니다. 2T와 4T가 있습니다. 2T일 때는 이렇게 스타트 버튼을 누르면 용접이 됩니다. 떼면 멈춤. 이렇게 손가락을 2번 움직인다고 해서 2T입니다. 그 다음은 4T가 있습니다. 스타트 버튼을 누르면 시작 전류, 떼면 용접, 다시 누르면 크레이터, 떼면 멈춤. 이렇게 손가락을 4번 움직인다는 의미에서 4T라고 표기되어 있습니다. 수동과 자동이라고도 부르고요. 크레이터 없음, 크레이터 1회라고도 부릅니다. 그 외에도 여러가지 섬세한 설정이 가능합니다. 이건 전가스고요. 그 다음은 시작 전류, 그리고 다음은 업슬로프, 그리고 또 한번 누르면 용접 전류입니다. 조절 버튼을 우측으로 돌리면 전류가 1씩 올라갑니다. 그리고 버튼을 누르고 오른쪽으로 돌리면 10씩 더해집니다. 그 다음 버튼을 누르면 다운 슬로프, 그 다음은 크레이터 전류, 훅가스 기능, 이런 기능들이 있습니다. 전류는 140A를 사용했습니다. 중간 정도의 전류를 사용할 때에는 아크가 부드러워야 합니다. 용접기를 선택할 때 가장 중요한 부분 중에 하나입니다. 하지만 우리가 용접기를 구매할 때 그 용접기를 테스트한 후에 구매하기는 어렵습니다. 그 용접기의 성능을 알지 못하고 구매하는 경우가 대부분입니다. 그렇기 때문에 용접기 리뷰 영상이 반드시 필요하다고 생각합니다. 물론 다른 전자제품도 마찬가지인 것 같습니다. 삼성 갤럭시 S11이나 또는 애플 아이폰 11 또는 LG G8 등등 아무튼 용접기의 성능을 알고 용접기를 구매한다면 선택이 쉬워질 거라고 생각합니다. 저의 새로운 용접기가 어떠한 성능을 가지고 있는지 테스트를 해보겠습니다. 크기가 작은 용접기를 사용해 보신 분들은 아실 거라고 생각합니다. 크기가 작은 용접기와 크기가 큰 대용량의 용접기는 서로 다르다는 점을 참고하시기 바랍니다. 용접 결과물은 기대한 이상입니다. 좀 더 높은 전류를 사용해 보겠습니다. 이전 시간에 보여드렸던 저의 새로운 용접기입니다. 이쁘게 생겼죠? 전류를 조금 더 올려 보겠습니다. 조절 버튼을 누르고 오른쪽으로 돌리면 전류를 빠르게 올릴 수 있습니다. 용접기의 용량이 높을수록 높은 전류에서도 아크가 안정적입니다.
그리고 높은 전류를 사용할 때에는 쉴드 가스도 중요합니다. 제 채널의 영상을 자주 보시는 분들은 알고 계실 거라고 생각합니다. 저는 평소에 알곤 가스 사용량이 20lpm입니다. 하지만 지금은 알곤 가스 사용량이 15lpm입니다. 처음에는 20으로 사용을 했지만 가스 사용량이 과하다는 느낌을 받았습니다. 그래서 15lpm으로 낮췄습니다. 하지만 가스 사용량은 충분한 것 같습니다. 용접 부위에 가스 보호가 잘 됩니다. 정확한 이유는 잘 모르겠습니다. 하지만 알곤 가스를 절약하고 있는 건 사실입니다. 전류를 조금 더 높였지만 아크는 안정적입니다. 쉴드 가스에 의한 용접 부위 보호가 잘 됩니다. 정확한 이유는 모르겠습니다. 신기하네요. 이 용접기의 최대 사용 전류는 300A입니다. 하지만 지속 가능한 사용량은 60% 정도입니다. 이건 대부분의 용접기가 마찬가지입니다. 그러면 지속 가능한 전류는 180A 정도입니다. 이 정도의 전류만 사용을 해도 대부분의 용접을 할 수가 있습니다. 하지만 더 높은 전류를 사용해서 용접을 해보겠습니다. 250A입니다. 이런 결과물이 나옵니다. 이렇게 크기가 작은 용접기로 250A를 사용하는 건 처음입니다. 결과가 놀랍네요. 대박입니다. 모재는 50mm 스테인리스 평철입니다. 사용률이 있기 때문에 평균적으로는 8mm 미만으로 사용해주세요. 힘이 세다고 막 쓰시면 안 된답니다. 버브와시 자동으로 꺼지는 기능, 자체적으로 전류 효율성에 압도적인 기술력을 보유한 곳은 NSL 용접기 브랜드뿐이지만 애지중지 자식 키운다는 마음으로 예쁘게 사용해주세요. 용접 이 캠페인은 당신의 행복한 용접 삶을 응원하는 내셔널 시스템과 함께합니다. 참고하시고요. 전류를 조금 더 높여 보겠습니다. 300A입니다. 자, 이런 결과물이 나옵니다. 오, 놀랍네요. 대박입니다. 하지만 너무 높은 전류를 오랫동안 사용하는 것은 추천하지 않습니다. 사용률 60%를 참고하세요. 또 하나의 장점, 이 버튼을 누르면 아크 용접을 할 수 있습니다. 막대기 용접이라고도 하죠. 그리고 다른 기능들도 하나씩 보여드리겠습니다. 밑에 있는 이거는 펄스 버튼입니다. 지금은 일반 용접이고요. 여기서 이 버튼을 누르면 펄스 용접을 할 수가 있습니다. 그리고 이 버튼을 누르면 상세 설정이 가능합니다. 자, 이건 용접 전류고요. 그 다음은 펄스 폭, 그 다음은 펄스 주파수, 그 다음은 베이스 전류입니다. 그 다음은 다운슬로프 크레이터 전류, 이런 기능들이 있고요. 또 하나의 장점, 이 용접기는 ACDC 용접기입니다. 교류 용접도 되고 직류 용접도 됩니다. 알루미늄 용접이 가능하다는 말입니다. 아이고 째매난기 오만 기능이 다 있습니다. 그리고 교류 용접을 할 때 바란스 같은 걸 조절할 수 있는 버튼도 있습니다. 이 버튼을 누르면 바란스 같은 걸 조절할 수 있고요.
이런 건 내용이 길기 때문에 차후에 알루미늄을 용접할 때 더 자세히 보여드리도록 하겠습니다. 그리고 이렇게 크기가 작은 용접기를 구매하는 목적 중에 하나는 출장 용접을 한다거나 가정에서 용접기를 사용할 때도 있기 때문입니다. 하지만 고성능의 용접기 같은 경우에는 전기선을 차단기에 조립해야 되는 경우가 많이 있습니다. 그런 경우에는 전기에 대한 지식이 없으면 접근하기가 힘들죠. 하지만 이거는 콘센트만 있으면 어디서나 용접이 가능하다는 점. 이 용접기의 무게는 15.1kg입니다. 운동할 때 사용하셔도 되고요. 가볍다고 집어 던지고 그러면 안 되겠죠. 이런 고성능을 가진 가벼운 용접기를 콘센트만 꽂아서 사용할 수 있다는 것은 놀라운 기술입니다. 마치 박보영 같은 심건호를 연상시킵니다. 제 생각이고요. 자, 이렇게 오늘은 내셔널 시스템 NS웰사의 NST AD300DS라는 모델의 용접기를 제 마음대로 리뷰해봤습니다. 내셔널 시스템의 홈페이지, 이메일, 판매처 같은 건 화면 아래의 설명란에 링크 남겨두겠습니다. 내셔널 시스템의 홈페이지에 가시면 용접에 관련된 다양한 제품들이 있으니 구경하시고요. 하나의 공부가 될 수도 있습니다. 그리고 전 세계로 수출이 가능하고 그리고 AS도 가능하다고 합니다. 궁금하신 점 있으면 내셔널 시스템의 이메일로 문의하시면 되겠습니다. 용접에 관련된 리뷰 영상에 대한 의견이 있으시면 댓글란에 적어주시고요. 이 영상이 용접기를 고민하고 있는 많은 분들께 도움이 되셨으면 하는 바람입니다. 시청해주셔서 감사합니다.